오늘은 이집트 1일차 마지막 한식 먹고 비행기 탑승. 아시아나 땡처리로 예약함. 비행기에서 먹으니까 이집트 도착. 먼저 25달러 주고 비자 발급받고 에티살랏 유심 구매했는데 사시기 가면 일주일 충분. 트래블 카드로 ATM에서 출금했는데 여기 단위가 작아서 지갑 2개 가져오시길. 굿버스 늦을 것 같아서 겁나 뛰었는데 10분 늦게 출발함. 우리나라 우등버스 스타일인데 앞에 TV도 있어. 그리고 간식도 줌. 갑자기 내일 투어 취소됐다고 연락 왔다. 원래 새벽 이동 계획이라서 숙소도 안 잡았었는데 그냥 바로 숙소부터 예약함. 너무 피곤해. 1박 6만 원이 올 인클루시브 리조트. 아침 점심 저녁 다 주는데 시간상 아침만 먹음. 이곳의 치명적 단점은 바로 와이파이. 로비에서만 와이파이 되는 게 말이 되냐고.